రెండు అడవుల అడుగుల యుద్ధం. 2 ఫారెస్ట్ ఫుట్ బ్యాటిల్. ఒకప్పుడు రెండు పెద్ద అడవులు ఒకదానికొకటి పక్కపక్కన ఉండేవి. ఒక అడవి పేరు హరితవనం, ఇంకో అడవి పేరు సింధురవనం. హరితవనంలో ఏనుగులు, కోతులు, ఎలుకలు, పక్షులు ఉండేవి. సింధురవనంలో నక్కలు, పులులు, పాములు, అడవి ఎద్దులు ఉండేవి. ఇద్దరూ ఒకరిని ఒకరు ఎగతాళి చేసుకోవడం మొదలుపెట్టారు. కానీ గొడవ ఎందుకు వచ్చిందంటే, ఎవరి జంతువులకి ఎక్కువ బలమైన అడుగులు, ఫుట్ ప్రింట్స్ ఉంటాయో అని. యుద్ధం ఆరంభం. ఒకరోజు హరితవనంలో ఉండే ఓ కోతి కేకేసింది. సింధూరవనంలోని జంతువులన్నీ వచ్చాయి అని అడిగాయి. మా ఏనుగు అడుగు పెట్టితే నేల గడ్డ కట్టిపోతుంది, మీరు ఏమి చేయగలరు అంది కోతి. అది విని నక్క, మా పులి అడుగేస్తే ఆ శబ్దమే భయంకరమయ్యి మీరే పారిపోతారు. హరితవనంలోని ఏనుగులు వచ్చి తమ పెద్ద పెద్ద కాళ్లతో ధడక్ ధడక్ అంటూ అడుగులు వేసి నేల కదిలించాయి. ఇదే నిజమైన శక్తి కాదు, నా గర్జన భయంకరం, ఇదే శక్తి. నేల దద్దరిల్లింది. అంతలో హరితవనంలోని ఒక ఎలుక కూడా తన చిన్న పాదాలతో టిప్ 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 అంటూ అడుగులు వేస్తోంది. ఇది అడుగులా లేక వంట గదిలో మిరపకాయలు తొక్కిన శబ్దమా? హాస్యగోల. కోతులు ఒక కాలి మీద డాన్స్ చేస్తూ, మా అడుగులు చూడండి, డాన్స్ అడుగులు కూడా వస్తాయి. పాములు ఎగిరి దూకుతూ వచ్చి, మాకు కాళ్ళు లేవు కానీ మా కాళ్ళ లేని అడుగులే మిమ్మల్ని గెలిపిస్తాయి. ఇంతలో ఒక గద్ద ఎగిరి వచ్చి అరిచింది, అయ్యో, మేము పక్షులు, మాకు అడుగులే ఉండవు, మరి ఈ యుద్ధంలో మేము ఏం చేస్తాం? అది విని జంతువులంతా కడుపుబ్బ నవ్వుకున్నారు. తుది ఫలితం. ఇలా రెండు అడవుల జంతువులు గోలగోల చేసుకుంటూ, ఎగతాళి చేస్తూ, ఒకరిపై ఒకరు జోకులు వేస్తూ అడుగుల యుద్ధం ఆడుకున్నారు. కాని గెలుపు ఓటమి ఎవరికీ తేలలేదు. చివరికి ఒక చిన్న పిల్ల ఎలుక చెప్పింది, అన్నా, ఎవరి అడుగు పెద్దది, ఎవరిది అడుగు చిన్నది అనేది ముఖ్యం కాదు. అందరి అడుగులు కలిస్తేనే అడవి బలంగా ఉంటుంది. ఏదైనా దూరపు అడవి నుంచి క్రూరమైన మృగాలు మన అడవులపై దాడి చేస్తే ఆ సమయంలో అందరూ కలిసి పోరాటం చేయాలి. కాబట్టి అందరూ కలిసి మెలిసి ఉండాలి. అందరూ అంగీకరించారు. యుద్ధం ముగిసింది, కానీ నవ్వులు మాత్రం ఆగలేదు. పాఠం. ఎవరు బలమైనవారు, ఎవరి అడుగులు పెద్దవి అనేది ముఖ్యం కాదు. ఒక్కొక్కరి అడుగు కలిసే ప్రయాణం గొప్పది. సహకారం ఉన్నచోటే నిజమైన బలం. లైన్లో ఉండు, నువ్వు లైన్లో ఉండు. ఇవిడెవడో బంపర్ ఆఫర్ ఇస్తున్నాడు, లైన్లో ఉండు.